އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސްގަ މިއަދު މޯލްޑިވިއަންއާ ޕްރިޒަން ކްލަބް ވާދަކުރާ މެޗު އަޅުގަނޑުމެން ގެނެސްދޭން ތައްޔާރުވާ އަޅުގަނޑާ އެކީގަ މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ ޕްރިޒަން ކްލަބްގެ މެނޭޖަރ ހުސެން ޝަމްހާދް. ޝަމްހާދް، ފުރަތަމަ މެޗުގަ ބަލިވެފަ މިވަނީ. މި މެޗަށް ނިކުންނައިރުގަ މީ ހަމަ މަރުގެ މެޗަކަށް މި ނިކުންނަނީ. މޯލްޑިވިއަނާ ދެކޮޅަށް ނިކުންނައިރުގަ ފުރަތަމަ މެޗުން ބަލިވެފަ އޮތުމާ އެކީގަ މި މެޗުގެ އުއްމީދުތަކީ ކޮބައިތޯ؟ ފުރަތަމަ މެޗުގަ އަޅުމެން ބަލިވެފަ އިނީމަ އަޅުމެން މި މެޗަށް މި އައީ ހަމަ މި މެޗު 3 ޕޮއިންޓު ނަގައިގެން ހަމަ މޮޅުވާން އެ އަޒުމުގަ ހަމަ ވަރަށް ކިކުގަ އަޅުމެން މި އައީ. ދެން މޯލްޑިވިއަން ފުރަތަމަ މެޗު މޮޅުވެފަ ވާތީއާ އެކީގަ އެ ޓީމަށް ހުންނާނެ އެޑްވާންޓޭޖްތަކެއް މެޗުގަ އެވަރު ދާ ގޮތުން. ވަރަށް ބޮޑަށް ގޯލު ޖަހަން މަސައްކަތް ކުރަން ޖެހޭނެ. ކިހިނެއްތޯ ޓީމުގެ ކުޅުންތެރިންގެ ރޫހު ހުރީ ކިހިނެއްތޯ؟ ކޮންކަހަލަ ގޭމަކަށްތޯ މި ތި އެކްސްޕެކްޓް ކުރަނީ މިއަދު؟ މިހާރު އަނެއް މޯލްޑިވިއަން ގިނަ ގޯލްތަކެއް ޖަހާ ފުރީމަ އަޅުގަނޑުމެން ފުރަތަމަ ހަމަ ގޭމަށް މި އަންނަނީ ހަމަ ޑިފެންސް ކޮށްފަ ކައުންޓަ އެޓޭކަށް ރަނގަޅު އެޓޭކްތަކެއް ހަދައިގެން ގޯލު ޖަހައިގެން ހަމަ މެޗު މޮޅުވާން. ބާކީ ގިނަ ގޯލްތަކެއް ޖެހުމުގެ ބަދަލުގަ ހަމަ ގޯލު ޖަހައިގެން ޑިފެންސް ކޮށްގެން 3 ޕޮއިންޓް ނެގުން އަޅުގަނޑުމެން މި އައީ. ދެން ޓީމުގެ ކުޅުންތެރިން ކިހިނެއްތޯ؟ އެއްވެސް ކަހަލަ އިންޖަރީގެ މައްސަލައެއް އުޅޭތޯ މެޗަށް ނިކުންނައިރު؟ ރޫހަކީ ކޮބައިތޯ ޓީމުގެ؟ ޓީމު ކުޅުންތެރިން މިވަގުތު އެއްވެސް އިންޖަރީއެއް ނެތް. ހަމަ ރޫހު ހަމަ އޮތީ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މޮޅުވާން، ވަރުގަދައަށް މޮޅުވާން ޓީމު އޮތީ. ޝުކުރިއްޔާ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ބާގިލާ ޖޯރުން މިދީބޭ، ބާރުލާ އިއްވާ ޝިޢާރެއް، ޔާރުނޭ ޤައުމީ ނިދާއެއް. ހާ އުފާ ގެނުވީ މި ވަގުތެއް، ކުޅިވަރުން ދިއްލޭ ފަޒާ މީ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ބާގިލާ ޖޯރުން މިދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ކުޅިވަރުގަ ވަކި ޖިންސެއް ތަފާތު ކުރުމެއް ނެތި ބަލާ. ކުރިއަރުވަން މި ދީބާއި ވަތޮނާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑާ އެކީގަ މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ މޯލްޑިވިއަންގެ އެސިސްޓެންޓް މެނޭޖަރ ޢަބްދުﷲ ރާމިހު. ރާމިހު، މޯލްޑިވިއަނުން އަނެއްކާވެސް ވަރަށް އުއްމީދާއެކީގަ ވަރަށް މުހިންމު މެޗަކަށް މި ނިކުންނަނީ. ފުރަތަމަ މެޗު އެފްއެސްއެމް އަތުން ރަނގަޅު މޮޅެއް ހޯދައިގެން ނުކުންނައިރުގަ މި މެޗަކީ މޯލްޑިވިއަންއަށް މުބާރާތުގެ ނޮކައުޓް ބުރަށް ދާން ވަރަށް މުހިންމު މެޗެއް. ކިހިނެއްތޯ މެޗަށް ނުކުންނައިރު މޯލްޑިވިއަންގެ ޓީމުގެ ހާލަތަކީ؟ ހަމަ އަނެއް ފުރަތަމަ ކަމަކަށް ވެސް އަލްހަމްދުލިއްލާހް އަޅުމެން ފުރަތަމަ މެޗު މޮޅުވެގެން މި ހިސާބަށް އާދެވުނީތީވެ. ދެން ހަމަ މި މެޗު ވެސް ނަގައިގެން އަޅުމެން ނުކުންނަން ބޭނުންވަނީ. ދެން އަނެއް މި މެޗު ނެގުމުން ދެވަނަ ބުރަށް ދާން އެބަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ. އެކަމު އީޒީއެއް ނުވާނެ. އެކަމު ވަރަށް ޓަފް މެޗަކަށް ވާނެ. ޕްރިޒަން ކޮންމެ ގޮތެއް ވިޔަސް ބަލާ ކަމަށް ވަންޏާ މިދިޔަ މެޗު މި އެއީ ބަލިވެގެން އެމީހުން އަންނާނެ މޮޅެއް ހޯދަން ވެގެން. ވަރަށް ޓަފްކޮށް އެމީހުން ވެސް ޖައްސާނެ. ހަމަ އެ އެއްޗިހި ވިސްނާގެން އަޅުމެން މި ނުކުންނަނީ މި. ދެން ފުރަތަމަ މެޗުގަ ގިނަ ގޯލްތަކުން މޮޅުވި ކަމުގަ ވިޔަސް ދެން މި މެޗުގަ ވާނެ ގޮތް ޕްރެޑިކްޓް ކުރުން އެއީ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް ޓީމުގެ ކުޅުންތެރިންގެ ރޫހު ޔަގީނުންވެސް ވަރަށް ރަނގަޅުވާނެ ފުރަތަމަ މެޗުގަ ހޯދި ބޮޑު މޮޅާ އެކީގަ. ކިހިނެއްތޯ ޓީމުގެ ކުޅުންތެރިންގެ ރޫހު، ކުޅުންތެރިންގެ ހާލަތަކީ މި މެޗަށް ނިކުންނައިރު؟ ހަމަ އަލްހަމްދުލިއްލާހް ކުޅުންތެރިން ތިބީ ހަމަ ވަރަށް ފިޓުކޮށް މި މެޗު ނަގަން ވެގެން. ހަމަ މި ޓާގެޓަކީ ހަމަ މި މެޗު މޮޅުވުން. މާބޮޑު ސްކޯއަކަށް އަޅުމެން ނުވިސްނާ މެޗު މޮޅުވާން އަޅުމެން ޓާގެޓް ކޮށްގެން މިރޭ ނުކުންނަނީ. ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ކަޕް 2025 މިރޭގެ ފުރަތަމަ މެޗުގަ ބައްދަލުކުރަނީ މޯލްޑިވިއަން އަދި ޕްރިޒަން. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ގްރޫޕް ޑީގަ މޯލްޑިވިއަންއާ ޕްރިޒަން ކްލަބް ވާދަކުރާ މެޗަށް ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭ ގްރައުންޑް ދޭއްގަ ކުޅެވިގެންދާ މި މެޗަކީ ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ގްރޫޕް ޑީގެ މެޗެއް. މި ގްރޫޕްގަ ދެން ހިމެނެނީ ފެނަކަ އަދި އެފްއެސްއެމް. މި މުބާރާތުގެ މެޗްތަކަށް ބަލާއިރުގަ މި ގްރޫޕްގެ ކުޅުން ފުރަތަމަ މެޗް ޑޭގަ މޯލްޑިވިއަން ވަނީ އެފްއެސްއެމްއާ ވާދަކޮށް 6-1ން މޮޅުވެފަ. ޕްރިޒަން ކްލަބް ވަނީ ޓީމް ފެނަކަޔާ ވާދަކޮށް 2-0ން ބަލިވެފަ. އެހެންކަމަށް ވުމާއެކީގަ މި މެޗުން މޮޅުވުމުގެ މުހިއްމުކަން އެންމެ ބޮޑުވެގެން މިދަނީ ޕްރިޒަން ކްލަބަށް. މޯލްޑިވިއަން މޮޅެއް ހޯދާފަ ވުމާ އެކީގަ މެޗުން ޕޮއިންޓެއް ހޯދައިގެން ވެސް އެ ޓީމަށް އަނެއް ބުރަށް ދާން ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދާނެ. އެހެންނަމަވެސް ދެ ޓީމުން ވެސް މެޗަށް ނިކުންނަނީ ހަމަ ސީދާ މޮޅަކަށް ކަމަށް ދެ ޓީމުގެ ފަރާތުން ވެސް މެޗުގެ ކުރިން އަޅުމެންނަށް ދިން ބަސްތީގަތުމުގަ ބުނެފަ ވަނީ. ޖުމްލަކޮށް ބަލާނަމަ ދެ ޓީމުން ވެސް ހަމަ ގޯލުތަކެއް ޖަހައިގެން މޮޅުވުމަށްވުރެ އެންމެ ފުރަތަމަ މޮޅަކަށް ވިސްނައިގެން މެޗު ކުރިއަށް ގެންދާނެ ކަމަށް ދެ ޓީމުން ވެސް ބުނެފަ މިވަނީ. އެހެންކަމަށް ވުމާ އެކީގަ މި މެޗަކީ މި ގުރޫޕްގަ ކުޅެވިގެން ދާނެ ފޯރިގަދަ މެޗުތަކުގެ ތެރެއިން މެޗެއްކަން އަޅުމެންނަށް މެޗުގެ ކުރިން ވެސް ވަރަށް ބޮޑަށް ޔަގީންވެފަ މިވަނީ. މެޗަށް ބަލާލާއިރު މޯލްޑިވިއަނުން ފަށާ ފަސް ކުޅުންތެރިންނަކީ ހައްފާފް ސިދުގީ، އިބްރާހިމް ނަދާދް އެ ކެޕްޓަން، މުހައްމަދު އަބްދުﷲ، އިސްމާއިލް އަހުމަދު އަދި ގޯލްކީޕަރު މުހައްމަދު މިންހާޖް އާދަމް. ޕްރިޒަން ކްލަބުން ފަށާ ކުޅުންތެރިންނަކީ އިސްމާއިލް ޒަރީރް ކެޕްޓަން، މުރުތަޖާ މުހައްމަދު އަދި މުހައްމަދު އަލީ ރަޝީދްގެ އިތުރުން އަލީ ނާއިފާ އެކު ގޯލްކީޕަރު ހަސަން ވަހީދް އަހުމަދު. މެޗު ފަށަނީ މޯލްޑިވިއަން، މޯލްޑިވިއަން ކުޅުންތެރިން ރަތްކުލައިގެ ޖޯޒީގަ ތިބިއިރުގަ ޕްރިޒަން ކްލަބް މިތިބީ ކަޅުކުލައިގެ ޖޯޒީގަ. ފެށި ހައްފާފް ކުރެ ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރި. ފުރަތަމަ ބޯޅަ ކޮއްޓައިގެން ދިޔުމަށްފަހު މޯލްޑިވިއަނުން ހަމަލާއެއް އުފެއްދިއިރުގަ ވަރަށް ބޮޑަށް ދޫކޮށްލާފަ ފުރަތަމަ ހަމަލާގެސް ފެނިގެން މިދިޔައީ ހައްފާފަށް ލިބުނު ރަނގަޅު ފުރުސަތެއް. ރަނގަޅު ބޯޅައެއް އޭނަ ފޮނުވާލި. ކީޕަރު ހަސަން ވަހީދު އެ ބޯޅަ ދިފާއު ކުރި. ކީޕަރު ކުރިއަށް އެއްލި ބޯޅަ މޯލްޑިވިއަންގެ ގޯލްކީޕަރު މިންހާޖް އަތުން ޖައްސާ ބޭރުކޮށްލި. މަތިން އޭރިއާ ތެރެއަށް އެއްލި ބޯޅައެއް. ދެ ޓީމުގެ ކީޕަރުންގެ ފަރާތުން ދެ ބޯޅަ ފެނިގެން ގޮސް އެބަވޭ މެޗު ފެށިގެން ފުރަތަމަ މިނެޓު ތެރޭގަ. ޕްރިޒަންނުން ނަގައިދިން ކިކިން އެއްވެސް ކުޅުންތެރިއަކަށް ނުލިބި ބޭރަށް މިދިޔައީ. އިސްމާއިލް ހައްފާފަ. އޭނަ ނަދާދުއަށް. ނަދާދު ކުރަން ދާއިރު އިއްސެ އެބަހުރި ކައިރި، ނަދާދު ކައިރި ދެ ކުޅުންތެރިކަން ނައްޓާލަފަ. ކުރިއަށް ދާން އުޅުނު ތެރޭގަ އެތަނުން ޕްރިޒަން ކްލަބްގެ އެ ކުޅުންތެރިން ބޯޅަ ހޯދައިގެން އެ ޓީމުގެ ކުޅުންތެރިޔާ ނަދާދު ކައިރި ނައްޓާ ހަދަވޭތޯ މަސައްކަތް ކުރި. ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ދީފަ ޖައްސާލި ބޯޅަ އެތަނުން އިސްމާއިލް އަހުމަދު ފައުލް މި ކުރީ. ޕްރިޒަންއަށް ޖެހުމެއް ލިބިފަ އޮތީ އެ ޓީމުގެ ހާފް ތެރެއިން. އެ ޓީމުގެ ޖެހުން މި ލިބުނީ މުހައްމަދަށް ކުރި ފައުލަކަށް. މުހައްމަދު އެ ބޯޅަ ފޮނުވާލަން ގޮސް މިހިރީ އަމިއްލަ ހާފް ތެރެއިން. ފަހަތުން ކީޕަރަށް ޖައްސާލި ހަސަން ވަހީދު. ވަރަށް ރީތިކޮށް އޭރިއާ ތެރެއަށް ނާއިފަށް ނަގައިދިން. އެހެންނަމަވެސް ނާއިފަށް ނުލިބި ހުސްކޮށް އެ ބޯޅަ ގޯލު ހުރަސްވެގެން ބޭރަށް ދިޔައީ. ކީޕަރު މިންހާޖް ފަހަތުން ހައްފާފަށް، ހައްފާފް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާއިރު ނާއިފް އޭނަ ކައިރީގަ މަޑުކޮށްލައިގެން. މުހައްމަދު، ޖާޒީ ނަމްބަރު 19 މޯލްޑިވިއަންގެ، އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ އޭނަ އަތުން ބޭރުވެގެން. މުހައްމަދު އަބްދުﷲ، މޯލްޑިވިއަން ޓީމުގެ ޖާޒީ ނަމްބަރު 19. ޒަރީރް، ޕްރިޒަން ކްލަބްގެ މުހައްމަދަށް، އޭނަ ފަހަތުން އަނެއްކާވެސް އިސްމާއިލަށް. އިސްމާއިލް ޒަރީރު އެއީ. އޭނަ އޭރިއާ ތެރެއަށް ދުވި ކުޅުންތެރިއަށް ދިން. އެތަނުން ނަދާދު ބޯޅަ ހޯދާފަ ކުރިއަށް ދާއިރު މުހައްމަދު ކައިރި ނައްޓާލާ ނަދާދު ދެވަނަ ފަހަރަކަށް ކުޅުންތެރިއަކާ ނައްޓާލާ ދާން އުޅުނު ތެރޭގަ އެތަނުން އިސްމާއިލް ޒަރީރު ބޯޅަ ހޯދާފަ ކުރިއަށް މި ދަނީ. އޭނަ ވަރަށް ބޮޑަށް ނަދާދު އެބަ ހުރަސްއަޅާ. އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިއަކަށް ނުލިބި ކީޕަރު މިންހާޖަށް މި ލިބުނީ މޯލްޑިވިއަންގެ. އިސްމާއިލް ނަދާދަށް، ނަދާދު ފަހަތުން ހައްފާފަށް. ނަދާދު މެދުން ހުރަސްކޮށް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާއިރު އިސްމާއިލް ޒަރީރު އޭނަ ކައިރި މަޑުކޮށްލައިގެން، ކެޕްޓަން އޭނައަކީ ޕްރިޒަން ކްލަބުގެ. މޯލްޑިވިއަންގެ މުހައްމަދު. މޯލްޑިވިއަނުން 7-1ން އެފްއެސްއެމް ބަލިކުރި މެޗުގަ ނަދާދު ހެޓްރިކް ހަދާ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މަގާމު ހޯދި. އޭގެ އިތުރުން މިވަގުތު ޓީމުގަ ކުޅެމުންދާ މުހައްމަދު އަބްދުﷲ ވެސް އެ މެޗުގަ ގޯލް ކާމިޔާބު ކުރި. މިފަހަރު ނަދާދު ބޯޅަ ހިފައިގެން ދާން އުޅުނު ތެރޭގަ ޕްރިޒަން ކްލަބުން ކުރި ފައުލަކަށް ޖެހުން ލިބިފަ މިއޮތީ. ނަދާދު ކުޅުން ފަށައިގެން ކުރިއަށް މަޑުމަޑުން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. މުހައްމަދު ކައިރި ނައްޓާލެވޭތޯ މަސައްކަތް ކުރަނީ. އޭނަ ކައިރި ނައްޓާލާފަ އޭރިއާ ބޭރު ކުރި އިސްމާއިލް، އިސްމާއިލް އަހުމަދު އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކުޅުންތެރިއެއްގެ ގައިގަ ޖެހިފަ ބްލޮކް ވެގެން މިދިޔައީ ކޯނަރަކަށް ބޭރުވެގެން. މުހައްމަދު ނަގައިދިން ކޯނަރު އޭނަ އިސްމާއިލް އޭނަ ޖައްސާލި. މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ވެސް ކުޅުންތެރިއަކަށް ނުލިބި މަތިން ބޭރަށް މިދިޔައީ. ކީޕަރު ހުސެން ވަހީދު ހުސެން، މުރުތަޖާއާ ކައިރީ ހުރި އޭނަ ނާއިފަށް. ނާއިފް ކުރިއަށް ދާން އުޅުނު ތެރޭގަ އެތަނުން މުހައްމަދު ހޯދި. މުހައްމަދު ހޯދާ ކުރިއަށް ދާން އުޅުނު ތެރޭގަ ހައްފާފަށް އެ ބޯޅަ ލިބުނީ ފަހަތުން. ހައްފާފް ނަދާދުއަށް. ނަދާދު އަނެއްކާވެސް ހައްފާފަށް. ހައްފާފް ފަހަތުން ކެޕްޓަން އިސްމާއިލް މޯލްޑިވިއަން ޓީމުގެ. ނަދާދު ބޯޅަ ހިފައިގެން މެދުރޮނގު ހުރަސްކޮށް ސެންޓަރ ސާކަލް ކައިރިން ނައްޓާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ތިރިތިރިން ކުރިއަށް ފޮނުވާލި. މަޑުމަޑުން ބްލޮކް ވެގެން ދިޔައީ. މުރުތަޖާ އިސްމާއިލަށް ދިނީ. އޭނަ ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިއަކަށް ނުލިބި އެ ޓީމު ހާފް ތެރެއިން ކިކިންނަކަށް ބޭރުވީ. މެޗަށް މޯލްޑިވިއަންގެ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އެބަވޭ. އެ ޓީމުގެ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މެޗު ބަލަން ތިބިއިރުގަ އެ ޓީމު ނިސްބަތްވާ ދިދަ ދަނޑުގަ އެ ޓީމު ނިސްބަތްވާ ސަރަހައްދުގަ ދަމާފަ ވަނީ. ކީޕަރު ވަރަށް ރީތިކޮށް މިފަހަރު އިސްމާއިލް އަހުމަދަށް ލިބުނު ހުސް ފުރުސަތެއް ޗިޕެއް ގޮތަށް ކުރިއަށް ފޮނުވާލި. އެހެންނަމަވެސް ކީޕަރު ހުޝިޔާރުވެ ހުރެ އެ ބޯޅައިގަ އަތުން ޖެއްސި ކޯނަރަކަށް ބޭރުވީ. މޯލްޑިވިއަންގެ ކޯނަރު، އިސްމާއިލް ނަގައިދިން ބޯޅަ މުހައްމަދު ތިރިތިރި ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ކީޕަރު ހުސެން ވަހީދު ވަރަށް ރަނގަޅަށް އެ ބޯޅަ މަތަކުރި. މުރުތަޖާ. ކައިރީގަ ނަދާދު އެބަހުރި. މުރުތަޖާ އަތުގަ ލިސް ބޯޅަ މަތީ އޭނަ ފަހަތުން ކީޕަރަށް ޖައްސާލި. ކުޅުމުގެ ތެރެއިން ކީޕަރު ބޯޅަ ހޯދާފަ. މޯލްޑިވިއަންގެ ކީޕަރު މިންހާޖް އެއީ. މޯލްޑިވިއަންގެ މުހައްމަދު ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ކައިރީގަ ހުރި ކުޅުންތެރިޔަކާ ނައްޓާލާފަ ކުރިއަށް ދާން ތެރޭގަ ފަހަތުން އިސްމާއިލް ޒަރީރު ބޯޅަ ބޭރުކޮށްލީ ކިކިންނަކަށް. އަފާފް. މުހައްމަދަށް ދިން ބޯޅަ، މުހައްމަދު ބޯޅަ ހިފައިގެން ދާން ތެރޭގަ މިފަހަރު ނާއިފް ފައިގަ ޖެހިފަ ކިކިންނަކަށް ބޭރުވީ މި. އަފާފް ސިދުގީ. ނަދާދު. ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ. މިފަހަރު އޭނަ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތުން އޭނަ އަތުން ބޯޅަ ބޭރުވި. އިސްމާއިލް ޒަރީރު، އިސްމާއިލް ނާއިފަށް، ނާއިފަށް ލިބުމުގެ ކުރިން އެ ބޯޅަޔަށް މުހައްމަދު ހުރަސްއެޅި ކިކިންނަކަށް ބޭރުވި. މުރުތަޖާ ފަހަތުން ފޮނުވާލި ބޯޅަ ވަރަށް ހުސްކޮށް މިދަނީ. މުހައްމަދު ބޯޅަ ހިފައިގެން ކައިރީގަ ހުރި ކުޅުންތެރިޔަކާ ވަރަށް ރީތިކޮށް ނައްޓާލާފަ ދާން ތެރޭގަ ރެފްރީ އެއީ ފައުލެއް ނޫންކަމަށް ނިންމި. އޭނަ ވަރަށް ބޮޑަށް ފައުލަކަށް އެޕީލް އެބަ ކުރޭ. އެހެންނަމަވެސް ރެފްރީ ނިންމި ފައުލެއް ނޫންކަމަށް. ނާއިފް ފަހަތުން އިސްމާއިލަށް، އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހައްފާފް ހޯދީ. އެތަނުން ނަދާދު އެ ބޯޅަ ހޯދުމަށްފަހު ކައިރީގަ ހުރި މުރުތަޖާ ކައިރި ނައްޓާލާފަ ކުރިއަށް ގޮސް އޭރިއާ ބޭރުގަ ހުރެފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް ޒަރީރު މިފަހަރު އޭނަ ބޯޅަ ބްލޮކް ކޮށްލާފަ ކިކިންނަކަށް ބޭރުކޮށްލީ. ނަދާދު މުހައްމަދަށް، މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޕްރިޒަން ކްލަބްގެ ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ އަނެއްކާވެސް ކިކިންނަކަށް ބޭރުވި. ޕްރިޒަން ކްލަބްގެ ހާފް ތެރެއިން ހައްފާފް އިސްމާއިލަށް ޖައްސާލީ. އިސްމާއިލް ލިބުމުގެ ކުރިން މިފަހަރު އިސްމާއިލް ޒަރީރު އެ ބޯޅަ ބޭރުކޮށްލީ. މޯލްޑިވިއަނުން އެޓޭކަށް ދާ ބޯޅަތަކުގަ ޑިފެންސްގަ އިސްމާއިލް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަމުން މިދަނީ މެޗުގެ މިހާތަނަށް އައިރު. ނަދާދު. ހައްފާފަށް، ހައްފާފް. މޯލްޑިވިއަން ޓީމުން ކޮންމެ އަހަރަކުވެސް ފެންނަ މުހިއްމު ކުޅުންތެރިން ހައްފާފަކީ. ނަދާދު ބޯޅަ ހިފައިގެން ކުރިއަށްދާއިރު އޭނަ ކައިރި މުރުތަޖާ މަޑުކޮށްލައިގެން ނައްޓާލާފަ. ވާތުފައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ ކައިރީގަ ހުރި މުރުތަޖާ ފައިގަ ޖެހިފަ ކޯނަރަކަށް. ކޯނަރު މޯލްޑިވިއަނު. ނަދާދު އިސްމާއިލަށް ޖައްސާލި. ނަދާދު ކުރިއަށް ދާން ތެރޭގަ އެ ބޯޅަ ނަދާދު އަތުން ބޭރުވީ މި. ކިކިންނެއް ޕްރިޒަން ކްލަބަށް ލިބިފައި. އެ ޓީމުގެ އިސްމާއިލް ނާއިފަށް ޖައްސާލީ. ނާއިފް ކައިރި ހުރި އިސްމާއިލް ކައިރި ނައްޓާލާފަ މިދަނީ ބޯޅަ ހިފައިގެން ކުރިއަށް އޭރިއާ ބޭރުގަ މުހައްމަދަށް ހުރި. އޭނަ ކުރިއަށް ފޮނުވާލަމުން ތެރޭގަ މިފަހަރު މޯލްޑިވިއަން ކުޅުންތެރިން ބޯޅަ ހޯދާފަ. އެ ޓީމުގެ މުހައްމަދު ބޯޅަ ހިފައިގެން ދަނީ. މުރުތަޖާ ބޯޅަ ހޯދީ. މުރުތަޖާ ކައިރި ހުރި ކުޅުންތެރި ހައްފާފް ކައިރި ނައްޓާލާފަ ހުރަސްކޮށްލި ބޯޅަ. ހުރަސްވެގެން ދިޔަ ބޯޅަ ހޯދީ އިސްމާއިލް މޯލްޑިވިއަންގެ. އޭނަ ނަދާދު ދުވާނެ ކަމަށް އޭނަ ޖައްސާލި ބޯޅަ ނަދާދަށް އެ ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ތަންކޮޅެއް ބާރަށް ގޮސް ބޭރުވީ މި. މުރުތަޖާގެ ބަދަލުގަ އިބްރާހިމް އިމްރާން ކުޅެން މިއެރީ. ފުޓުބޯޅައިގެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް، ހުނަރުވެރި މޮޅު ކުޅުންތެރިއެއް ޕްރިޒަން ކްލަބްގެ އިމްރާން ކުޅެން މިއެރީ. ހައްފާފް. މޯލްޑިވިއަންގެ މުހައްމަދު ވަރަށް ކައިރި ރީތިކޮށް ނައްޓާލާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރުވެސް ކީޕަރު މަތީ ކަނަށް ދިޔަ ބޯޅަ އޭނަ އަތުން ޖައްސާ ކޯނަރަކަށް ބޭރުކޮށްލީ މި. ނަދާދުގެ ބަދަލުގަ ހުސެން މައިޝާން ކުޅެން މިއެރީ މޯލްޑިވިއަންނު. 10 މިނެޓު ބާކީ މިއޮތީ ފުރަތަމަ ހާފްގަ. ކޯނަރު ސީދާ ކީޕަރު އަތަށް މި ލިބުނީ. ކީޕަރު ކުރިއަށް އެއްލި ބޯޅަ މިފަހަރު މޯލްޑިވިއަންގެ މުހައްމަދު އެ ބޯޅަ ބޭރުކޮށްލި. ޕްރިޒަންގެ އިސްމާއިލް ފަހަތުން އިމްރާނަށް، އިމްރާން ބޯޅަ މަޑުކޮށްލާފަ ހަމަޖެހިލާފަ މަޑުމަޑުން އޭނަ އެ ބަލަނީ ރަނގަޅު ޖާގަޔަކަށް. އޭރިއާ ތެރެއަށް ދުވި ނާއިފަށް ދިނީ. ނާއިފް ކުރިއަށް ނުދެވި އޭނަ ފަހަތުން މުހައްމަދަށް މި ޖައްސާލި. ކެޕްޓަން މުހައްމަދު ދެވަނަ ފަހަރަށް ބޯޅަ ހޯދި މައިޝާން ފައިގަ ޖެހިފަ ބޭރުވި ކިކިންނަކަށް. މެޗުގެ މިހާތަނަށް އައިރު ކޮންމެ ޓީމަކުން އެއް ފައުލް ކޮށްފަ ވަނީ. ސުމެއް ސުމެއް ނަތީޖާއަކީ. ކުޅުމަށް ބަލާއިރުގަ ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓައިގެން ހަމަލާތައް އުފައްދަން ފުރުސަތު ލިބިފަ ވަނީ މޯލްޑިވިއަންއަށް. މޯލްޑިވިއަނުން ވަނީ މި ގުރޫޕްގެ ފުރަތަމަ މެޗުގަ 6-1ން އެފްއެސްއެމް އަތުން މޮޅުވެފަ. މެޗަށް ނިކުތްއިރުގަ ޕްރިޒަން ކްލަބް ވަނީ ފެނަކަޔާ ވާދަކުރި މެޗުން 2-0ން ބަލިވެފަ. އެހެންކަމަށް ވުމާއެކީގަ މި މެޗަކީ މުބާރާތުގެ ކުރިއަށް ދާން ޕްރިޒަން ކްލަބް ކުރިއަށް ޖެހިގެން ގޯލެއް ޖަހަން މަޖުބޫރު މެޗެއް. މައިޝާން ފަހަތުން ހައްފާފަ. މައިޝާން މުހައްމަދަށް މި ޖައްސާލީ. ޔަޒްދާން އިބްރާހިމް މޯލްޑިވިއަންގެ އޭނަ ކުޅެން އަރާފަ މިވަނީ. ޔަޒްދާން ވަނީ ފުރަތަމަ މެޗުގެ އެފްއެސްއެމް ކޮޅަށް ގޯލު ޖަހާފަ. އެ ޓީމު ޖެހި ހަ ގޯލުގެ ތެރެއިން އެއް ގޯލު ޔަޒްދާން ކާމިޔާބު ކޮށްދިން. މިފަހަރު މޯލްޑިވިއަންގެ މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރުވީ. ކޯނަރު މުހައްމަދު ޖައްސާލި ހައްފާފަށް. އެ ބޯޅަ ހައްފާފް ދިނުމުގެ ކުރިން ނާއިފް ޑިފެންސް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލި. ޔަޒްދާން މައިޝާން، މައިޝާން ކައިރީގަ ޕްރިޒަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 9 އަހްމަދު މިފްރާހު ދެންމެ ކުޅެން އެރި ކުޅުންތެރި އޭނަ އެބަހުރި މަޑުކޮށްލައިގެން. ހައްފާފް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް ގޮސް. މެޗުގެ މިހާތަނަށް ގިނަ ހަމަލާތައް މޯލްޑިވިއަނުން ފޮނުވާލި އިރުގަ މޯލްޑިވިއަންގެ އޮން ޓާގެޓަށް އަމާޒުވި ހަމަލާތައް ހަސަން ވަހީދު އެއީ ޕްރިޒަން ކްލަބްގެ ކީޕަރު ހުޝިޔާރުކަމާއެކީ ތިން ހަމަލާއެއް ވަނީ މަތަކޮށްފަ. އޭނާގެ ކުޅުން ފުރަތަމަ ހާފްގަ ވަރަށް ރަނގަޅަށް ފެނިގެން މިދަނީ. ހައްފާފް. ޔަޒްދާން. މައިޝާންއަށް، މައިޝާން ކައިރީގަ އިމްރާން މަޑުކޮށްލައިގެން އޭނާ ފަހަތުން ހައްފާފަށް، ހައްފާފް އަނެއްކާވެސް އެ ފަޅީގަ ހުރި މައިޝާނަށް. އޭނާ އިމްރާން ކައިރި ނައްޓާލާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް ޒަރީރު މިފަހަރުވެސް އޭރިއާ ތެރޭ ހުރެ ބޯޅަ ބްލޮކްކޮށްލި ކޯނަރަކަށް. ކޯނަރު މައިޝާން ނަގަނީ މޯލްޑިވިއަންގެ ފަހަތުގަ ހުރި މުހައްމަދަށް. މުހައްމަދު ފަހަތު މައިޝާންއަށް، މައިޝާން އެއަށްވުރެ ފަހަތުގަ ހުރި ހައްފާފަށް. ހައްފާފް މައިޝާނަށް ދިނުމަށްފަހު އޭނަ ކުރިއަށް މި ޖެހިލި ކައިރީގަ މިފްރާހު މަޑުކޮށްލައިގެން. ޔަޒްދާން. ހައްފާފް. މައިޝާން. މިވަގުތުކޮޅު ތެރޭގަ ހަމަ އެއްކޮށްހެން މޯލްޑިވިއަން ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ޕާސް ކޮށްގެން ކުޅެމުން މިދަނީ. ޕްރިޒަން ކްލަބުން ވަރަށް ބޮޑަށް ޑިފެންސް ކޮށްގެން ގޯލެއް ވަނަ ނުދީ އޭރިއާ ބޭރުން ހުސްކޮށް ވަރަށް ރަނގަޅު ފުރުސަތެއް އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. މިފަހަރުވެސް ހަމަ ޕްރިޒަން ކްލަބްގެ ކުޅުންތެރިން ބްލޮކް ކޮށްލި. މިފަހަރު އިމްރާން އެ ބޯޅަ ބޭރުކޮށްލީ. ޔަޒްދާނަށް ލިބިގެން ދިޔަ ރަނގަޅު ފުރުސަތެއް ގޯލު ޖަހަން. ކޯނަރު. ޔަޒްދާން ނަގައިދިން ކޯނަރު ހައްފާފަށް ރަނގަޅަށް ލިބޭ ގޮތެއް ނުވި ބޯޅަ ގޯލު ހުރަސްވެގެން ބޭރަށް މިދިޔަ. މިހާ ހިސާބުން ޓައިމް އައުޓެއް މިނެގީ ޕްރިޒަން ކްލަބުން. ޓައިމް އައުޓަށް ފަހު ކުޅެން ފެށަން ދެ ޓީމުން ދަނޑަށް އަރާފަ މިވަނީ. ޕްރިޒަން ކްލަބްގެ އިމްރާން. އެޓީމަށް ލިބިފައި ކިކިން އަމިއްލަ ހާފް ތެރެއިން ފަހަތުން އިސްމާއިލް ޒަރީރަށް ޖައްސާލި. އޭނާ އަނެއްކާވެސް އިމްރާނަށް. އިމްރާން މުރުތަޖާއަށް. އޭނާ އިމްރާނަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް މަޑުން ދިޔައީ. މުރުތަޖާ އެ ބޯޅަ ހޯދާފަ ކުރިއަށް ދާން ތެރޭގަ ހައްފާފް އެ ބޯޅަ ހޯދާފަ ކުރިއަށް ފޮނުވާލި. އޭނާ އަތުން ބޯޅަ ބޭރުވި. ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިޔަކަށް ނުލިބި ބޭރަށް ދިޔައީ. ކްލަބް މޯލްޑިވްސްގަ މިފަހަރު ހަ ގުރޫޕް ކުޅޭއިރުގަ ކޮންމެ ގުރޫޕަކުން އެންމެ ކުރި ހޯދާ ދެ ޓީމު ގަދަ 16އަށް ދަތުރު ކުރާނެ. އަދި ތިންވަނައަށް ދާ ޓީމުތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ހަތަރު ޓީމަށް ވެސް ގަދަ 16އިން ފުރުސަތު ލިބިގެން ދާނެ. މައިޝާން ކުރިއަށް ދާން ތެރޭ އެތަނުން ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ވެސް ކީޕަރު އަތަށް މި ލިބުނީ. ކީޕަރު އިސްމާއިލް އިސާލް އޭނަ އިމްރާނަށް، އިމްރާން އޭރިއާ ބޭރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު މިންހާޖު އަތުން ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. ރަނގަޅު ފުރުސަތެއް، ރަނގަޅު ކައުންޓަ އެޓޭކެއް ޕްރިޒަން ކްލަބުން މި އުފެއްދި. އިސްމާއިލް މުރުތަޖާއަށް، އޭނަ މިފްރާހު އޮތް. އޭނަ އިމްރާނަށް. އިމްރާން އަނެއްކާވެސް އިސްމާއިލަށް، އޭނަ މުރުތަޖާއަށް ދިން ބޯޅަ އޭނަ ނުލިބި ބޭރުވި. ކިކިންނެއް މޯލްޑިވިއަންގެ ހާފް ތެރެއިން. އިސްމާއިލް ކުރިއަށް ފޮނުވާލި، އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިޔަކަށް ނުލިބި ހުރަސްވެގެން ބޭރަށް އެދިޔައީ. ދެންމެ ރަނގަޅު ފުރުސަތެއް ޕްރިޒަން ކްލަބްގެ އިމްރާން ތަނަވަސްކުރީ. އޭނަ ފޮނުވާލި ބޯޅަ ކީޕަރު ރަނގަޅު ސޭވްއެއް ކުރި. މެޗުގަ މިހާތަނަށް ޕްރިޒަން ކްލަބުން އުފެއްދި އެންމެ ރަނގަޅު ހަމަލާ އިމްރާން އުފެއްދި. މައިޝާން ބޯޅަ ހިފައިގެން ކުރިއަށް ދަނީ. އޭނަ ކައިރިން އިމްރާން ބޯޅަ ހޯދި. އިމްރާން ކައިރިން، އިމްރާން ކައިރީ ހުރި ކުޅުންތެރިޔަކަށް ނައްޓާ ދާން ތެރޭގަ ޔަޒްދާން އަތުން އެ ބޯޅަ ބޭރުވި. އަޖުފާން ކުޅެން އަރާފަ މިވަނީ މޯލްޑިވިއަން ޓީމުގެ. މައިޝާން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު މިފްރާހު ކުރި ފައުލަކަށް ޖެހުމެއް ލިބިފަ މިއޮތީ އޭރިއާ ބޭރުން މޯލްޑިވިއަންއަށް. ވަރަށް ހުސްކޮށް މައިޝާނަށް ލިބުނު ފުރުސަތެއްގަ މިފްރާހު ހުރަސްއެޅި. އެހެންނަމަވެސް ރީނދޫ ކާޑެއް ދައްކާފައެއް ނުއެއްވޭ. ޖެހުން ކުރިއަށް ގެންދަނީ މި މޯލްޑިވިއަނުން. އެޓީމުގެ އަޖުފާން ބޯޅަ ކައިރި މަޑުކޮށްލައިގެން ހުރިއިރު އަޖުފާނަކީ ވެސް މޯލްޑިވިއަން ޓީމުން ގަވާއިދުން ފެންނަ ކުޅުންތެރިއެއް. ޖެހުން ލިބުމާ އެކީގަ ނަދާދު ކުޅެން މިއެރީ. އޭނައަކީ ތަޖުރިބާ ހުރި ކުޅުންތެރިއެއް، ފުޓްސަލްގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. ރާއްޖޭގަ ވަރަށް ގިނަ ޓީމުތަކަށް ކުޅެ، ގިނަ ކާމިޔާބީތައް ހޯދާފައިވާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ނަދާދު އޭރިއާ ތެރެއަށް މި ވަންނަނީ. މައިޝާން އަދި އަޖުފާން ބޯޅަ ކައިރި މަޑުކޮށް، އަޖުފާން ބޯޅަ ހުރަސްކޮށްލާފަ ދިޔަ މައިޝާން ވަރަށް ހުސްކޮށް ޖައްސާލި، ވަރަށް ރީތިކޮށް ކުރިއަށް ފޮނުވާލި މި ބޯޅަ ހަސަން ގައިގަ ޖެހިފަ ބްލޮކްވެގެން ބޭރަށް ދިޔައީ. ރަނގަޅު ރޭވުންތެރިކަމެއް ފެނިގެން މިދިޔަ. އެހެންނަމަވެސް ގޯލަށް އަމާޒުކޮށްލެވޭ ގޮތެއް ނުވި. މައިޝާން. ޔަޒްދާން މައިޝާނަށް، މައިޝާން ފަހަތުން ނަދާދުއަށް. ނަދާދު އަނެއްކާވެސް އަޖުފާނަށް. 2 މިނެޓަށް 14 ސިކުންތުގެ ކުޅުން ފުރަތަމަ ހާފްގަ ބާކީ މިއޮތީ. ޔަޒްދާން ކައިރީގަ ހުރި އިސްމާއިލް ކައިރި ނައްޓާ ދާން ތެރޭގަ އޭނާ އަތުން ބޯޅަ ބޭރުވި. ކީޕަރު ހަސަން ވަހީދު ކުރިއަށް އެއްލި. ވަރަށް ހުސްކޮށް ހުރި. އޭރިއާ ތެރޭގަ ހުރި. އޭނަ ބޮލުން ޖައްސާލި ބޯޅަ ކީޕަރު އަތަށް ސީދާ ލިބުނީ. ހަފީޒް އެއީ ޕްރިޒަން ކްލަބުގެ. މައިޝާން. ޔަޒްދާން އޭނަ މައިޝާނަށް، މައިޝާން ކުރިއަށް ފޮނުވާލި ބޯޅަ. މިފަހަރުވެސް ޕްރިޒަން ކްލަބުގެ ކުޅުންތެރިން އެ ބޯޅަ ޑިފެންސް ކޮށްފަ. އިސްމާއިލް އިމްރާނަށް ދެވޭތޯ މަސައްކަތް ކުރި ތަންކޮޅެއް ބާރަށް އެ ބޯޅަ އިމްރާނަށް ނުލިބި މިދިޔައީ. ވަރަށް ހުސްކޮށް އިމްރާން ހުރީވެސް. ޔަޒްދާން. ފަހު 2 މިނެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ މޯލްޑިވިއަން އަދި ޕްރިޒަން ކްލަބް ގްރޫޕް ޑީގަ ވާދަކުރާ މެޗުގަ. މިހާތަނަށް އެއްވެސް ޓީމަކަށް ގޯލެއް ކާމިޔާބު ކުރެވިފައެއް ނުވެ. ހަމަލާތަކަށް ބަލާއިރު މޯލްޑިވިއަންގެ ހަމަލާތައް ގިނައީ. އެ ޓީމު އޮން ޓާގެޓު ގިނަ ހަމަލާ. މިފަހަރު ނަދާދަށް ހުރަސްކޮށްލި ބޯޅަ. މިފަހަރުވެސް ޕްރިޒަން ކްލަބުގެ ކުޅުންތެރިން އެ ބޯޅަ ބްލޮކް ކޮށްލި ކުޅުމުގެ ތެރެއިން. މައިޝާން ނަދާދަށް، ނަދާދު ކައިރި ކުޅުންތެރިޔާ ކައިރި ނައްޓާލާ ދާން ތެރޭގަ މުރުތަޖާ އެއީ ޓެކުލް ކޮށްފަ އޭނަ ބޯޅަ ބޭރުކޮށްލި. ޕްރިޒަން ކްލަބުގެ ބެންޗުން ޓީމަށް ވަރަށް ބޮޑަށް ތަރުހީބު ދެމުން މިދަނީ. އެ ޓީމުން ރަނގަޅަށް ޑިފެންސް ކުރަމުން މިދަނީ ވަޅުގައިސް މިދަނީ. މައިޝާން އަޖުފާނަށް. ތަޖުރިބާކާރު ކުޅުންތެރިން އަޖުފާނަކީ ފުޓުބޯޅައިގަ ހާއްސަކޮށް ފާހަގަކޮށްލެވޭ ލީޑަރޝިޕް ރަނގަޅު ކުޅުންތެރިއެއް ޔަޒްދާން. އަޖުފާނަށް ޖައްސާލި. އަޖުފާން މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު ހަސަން ވަހީދު މިފަހަރު ވެސް ރަނގަޅު ސޭވެއް އެކުރީ. ޔަޒްދާން ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު ސޭވްކޮށްފަ ފޮނުވާލި ބޯޅަ ކިކިންނެއް. ކޯނަރު ދަނޑި ކައިރިން މޯލްޑިވިއަނުން ކުރިއަށް ނަގައިދިނީ ގޯލް އޭރިއާ ތެރެއިން ހުރަސްވެގެން އެދިޔަ ބޭރަށް. ފުރަތަމަ ހާފްގެ ކުޅުން ހަމަވެފަ މިވަނީ. އިތުރު ވަގުތުގެ ކުޅުން މިދަނީ ކުރިއަށް. އިމްރާން ކުރިއަށް ފޮނުވާލި ބޯޅައަކީގަ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ. މޯލްޑިވިއަން އަދި ޕްރިޒަން ކްލަބް ވާދަކުރާ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ. އެއްވެސް ޓީމަކަށް ގޯލެއް ކާމިޔާބު ނުކުރެވި. ދެވަނަ ހާފާއެކުވެސް އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ކުޅިވަރުގަ ޖީލެއް ފާގިލާ ޖޯރުން މިދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުން މިތާ ހިއްސާވެލާ ފެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގަ ކުޅޭ މުޅި ދަނޑުގަ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް ފާގިލާ ޖޯރުން މިދީބޭ. ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. ޒުވާނުން މިތާ ހިއްސާވެލާ ފެއްސާރަތާ ހުދުގެ ކުލަތަކާ. އައްސަލާމު ޢަލައިކުމް. ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގަ މޯލްޑިވިއަން އަދި ޕްރިޒަން ކްލަބް ވާދަކުރާ މެޗުގެ ދެވަނަ ހާފަށް ހުރިހާ ބެލުންތެރިންނަށް އަދި އަޑުއެހުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ފުރަތަމަ ހާފް ނިމިގެން މިދިޔަ ދެ ޓީމަކުން އެއްވެސް ޓީމަކަށް ގޯލެއް ކާމިޔާބު ނުކުރެވި. ދެވަނަ ހާފްގެ ކުޅުން ފަށަނީ ޕްރިޒަން ކްލަބުން. އެ ޓީމުގެ މުރުތަޖާ ބޯޅަ ކައިރީގަ މަޑުކޮށްލައިގެން މިހިރީ. ލައިންއަޕަށް ބަލާލާއިރުގަ މޯލްޑިވިއަނުން މެޗް ފެށިއިރުގެ ހަމަ ބޭނުން ކުރި ލައިންއަޕް މި މެޗުގަ ދެވަނަ ހާފްގަވެސް މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް ޕްރިޒަން ކްލަބަށް ބަލާއިރުގަ އެ ޓީމުގެ އިމްރާން މި ސްޓާޓް ކުރި ދެވަނަ ހާފް. މުރުތަޖާ ކައިރީގަ އިސްމާއިލް އެބަހުރި، އޭނަ ކައިރި ނައްޓާލާފަ ކުރިއަށް ދާ މަސައްކަތް ކުރަނީ. ވާތުފައިން ކުޅޭ ހުނަރުވެރި ކުޅުންތެރި މުރުތަޖާއަކީ. ކައިރީގަ ހައްފާ މަޑުކޮށްލައިގެން ފަހަތުން އޭނަ އިމްރާން. އިމްރާން، ކެޕްޓަން އިސްމާއިލް އޭނަ އަނެއްކާވެސް އިމްރާނަށް މިދިނީ. އިސްމާއިލް ކައިރީ ހުރި ކުޅުންތެރިއަކަށް ނައްޓާ ދާނު ތެރޭގަ ތަންކޮޅެއް ބާރަށް އޭނަ ޖައްސާލެވުނީ. ކީޕަރު ހަސަން ވަހީދު އެ ބޯޅަ ހޯދި. ފުރަތަމަ ހާފްގެ ކުޅުމަށް ބަލާއިރުގަ ޕްރިޒަން ކްލަބްގެ ކީޕަރު ހަސަން މޮޅު ކުޅުމެއް ދައްކާ ގިނަ ސޭވްތަކެއް ކޮށްފަ ވަނީ. ނަދާދު ކައިރީގަ ދެ ކުޅުންތެރިން އެބަތިބި. އެތަނުން އޭނަ ޖައްސާލި ބޯޅަ އިސްމާއިލް ހޯދި. އަރިމަތީ މުހައްމަދަށް، މުހައްމަދު ކައިރީގަ މުރުތަޖާ އަދި އިސްމާއިލް ޒަރީރް. ހައްފާފް އޭނަ އެޔަށް ހުރަސް މިއަޅަނީ. އިމްރާން އޭނަ ފަހަތުން މުހައްމަދަށް ޖައްސާލި. ޖާޒީ ނަމްބަރު 19 މުހައްމަދު. މުހިއްމު ކުޅުންތެރިއެއް، މުހިއްމު ގޯލެއްވެސް ފުރަތަމަ މެޗުގަ ޖެހި ކުޅުންތެރިއެއް. ނަދާދު ފަހަތުން މުހައްމަދަށް. ފުރަތަމަ ހާފްގަ އޭނަ ބޮޑު ބައެއްގަ މެޗު ކުޅުނު. ހުސްކޮށް މިފަހަރު މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން މޯލްޑިވިއަނުން ލީޑު ނެގީ މި. އެ ޓީމުގެ އިސްމާއިލް އޭރިއާ ތެރޭ ހުރެ ކީޕަރު ކައިރި ހުރެފަ ޖައްސާލި ބޯޅަ. މުހައްމަދު ވަރަށް ރަނގަޅަށް ބަލާ ހުރެ އޭރިއާ ތެރެއަށް ވަދެ ސީދާ ގޯލުގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން މޯލްޑިވިއަން ފުރަތަމަ ގޯލު މި ޖެހީ. މިފަހަރު ވަރަށް ހުސް ފުރުސަތެއް. ރަނގަޅު ފުރުސަތެއް ނާއިފަށް ލިބި ބޭކާރު ވީމީ އޭނަ ކަނަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ގޯލާ އަމާޒު ނުވެ ބޭރަށް މިދިޔައީ. މުހައްމަދު ފަހަތުން ނަދާދަށް، އޭނަ ހައްފާފަށް، ހައްފާފް ކައިރީގަ ހުރި ނާއިފް ކައިރި ނައްޓާލާފަ އޭރިއާ ތެރެއަށް ވަންނަ އިފާދު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ނާއިފް ފައުލް މި ކުރީ އޭރިއާ ބޭރުން. މޯލްޑިވިއަނަށް ޖެހުން ލިބިފަ މިއޮތީ. ދެވަނަ ހާފްގެ ކުރީކޮޅު މޯލްޑިވިއަނުން ލީޑު ނެގުމާ އެކީގަ އެ ޓީމަށް ވަރަށް ބޮޑު އިތުބާރެއް ލިބިގެން ދާނެ. ފުރަތަމަ މެޗުގަ އެފްއެސްއެމްއާ ވާދަކޮށް 6-1ން މޯލްޑިވިއަން މެޗު ކާމިޔާބު ކުރި. އެ މެޗުގަ ގޯލް ޖެހި މުހައްމަދު އަބްދުއްލާ މި މެޗުގަ މޯލްޑިވިއަންގެ ހަމައެކަނި ގޯލު މިހާތަނަށް ކާމިޔާބު ކޮށްދީފަ ވަނީ. ނަދާދު. ހައްފާފް ޖައްސާލި އޭރިއާ ބޭރުގަ ހުރި މުހައްމަދަށް. މުހައްމަދު ކައިރީގަ ހުރި ކުޅުންތެރިއަކަށް ނައްޓާ ކުރިއަށް ދާން ތެރޭގަ ފަހަތުން ނަދާދަށް އެ ބޯޅަ ލިބުނު. ނަދާދު. މުރުތަޖާ އެ ބޯޅަ އިސްމާއިލަށް ދޭ މަސައްކަތް ކުރޭ އޭނަ ނުލިބި ނަދާދު ފައިގަ ޖެހިފަ ކިކިންނަކަށް ބޭރުވީމަ. މުރުތަޖާ ފަހަތުން އިމްރާނަށް، އިމްރާން ނަދާދު ކަރަންޓާ ދާނު ތެރޭގަ އެތަނުން އިމްރާން ބޯޅަ ހިފާ ދާނު ތެރޭގަ. އިމްރާން ކުރި ފައުލަކަށް ޖެހުމެއް ލިބިފަ މިއޮތީ މޯލްޑިވިއަންއަށް. އިމްރާން ވަރަށް ބޮޑަށް އޭނަ ފައުލް ނުކުރާ ކަމަށް އެޕީލް އެބަ ކުރޭ. އެހެންނަމަވެސް ރެފްރީ ނިންމާފަ މިވަނީ އެ ފައުލެއް ކަމަށް. މޯލްޑިވިއަންގެ ސަޕޯޓަރުންގެ އަޑުވެސް މިވަގުތު ވަރަށް ގަދައިން އެބަ އިވޭ. އެ ޓީމު ދެވަނަ ހާފް ފެށީ ވަރަށް ރަނގަޅަށް ޖެހުން ފޮނުވާލަ. އެ ޓީމުގެ ތިން ކުޅުންތެރިޔަކު މަޝްވަރާ ކުރަމުން މިދަނީ. މި ހިސާބުން ލިބޭ ޖެހުންތަކުގަ ފުޓްސަލްގަ ހަމަ ރާއްޖޭގަ ގޯލު ޖަހާފަ އެބަހުރި. އިސްމާއިލް ނަދާދަށް، ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް މިފަހަރު ހައްފާފް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން ކޯނަރަކަށް ބޭރުވީ މި. ހައްފާފް ނަގައިދިން ބޯޅަ ނާއިފް ހޯދާފަ ކުރިއަށް ދާނު ތެރޭގަ އިސްމާއިލް ކުރި ފައުލަކަށް މިފަހަރު ޕްރިޒަން ކްލަބަށް ޖެހުން ލިބިފަ މިއޮތީ ޓީމް ހާފް ތެރެއިން. އިސްމާއިލް ކީޕަރު ހަސަން ވަހީދު އޭނަ ފޮނުވާލި ބޯޅައިގަ ޕްރިޒަން ކްލަބުގެ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން މުރުތަޖާ އޭރިއާ ދޫވި. އޭރިއާ ތެރެއަށް ދޫވި އިމްރާނަށް، އިމްރާން ފަހަތުން މުރުތަޖާ އަނެއްކާވެސް އޭނަ. މޯލްޑިވިއަންގެ ކިކިންނަކަށް ބޭރުވީ މި. ހައްފާފް ފަހަތު ނަދާދުއަށް. ނަދާދު ކައިރީގަ ނާއިފް އޭނަ މުހައްމަދަށް، މުހައްމަދު ކައިރީގަ އިމްރާން މަޑުކޮށްލައިގެން އޭނަ އޭރިއާ ބޭރުން އިސްމާއިލަށް ދިނީ. އޭނަ ނުލިބި ބޭރުވީ މި ކިކިންނެއް. އިމްރާން ނާއިފަށް، ނާއިފް އެތަނުން އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ، ނާއިފް އަތުން ބޯޅަ ހޯދާފަ އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު ހަސަން އެ ބޯޅަ ހަމަޖެހިލާފަ އަތަށް ނަގާފަ އޭނަ ކުރިއަށް އެއްލި ބޯޅައިގަ ޕްރިޒަން ކްލަބްގެ މުހައްމަދު ކުރިއަށް ފޮނުވާލި އިސްމާއިލް ގައިގަ ޖެހިފަ ކިކިންނަކަށް ބޭރުވީ. އިސްމާއިލް ވަރަށް ރީތިކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ، ދަނޑީގަ ޖެހިފަ ގޯލުގެ ތެރެއަށް ވަދެގެން ޕްރިޒަން ކްލަބުން މެޗުގެ ނަތީޖާ ހަމަހަމަ މި ކުރީ. އެ ޓީމުގެ ގޯލު ކާމިޔާބު ކޮށްދިނީ ކެޕްޓަން އިސްމާއިލް ޒަރީރު. އޭނަގެ މަސައްކަތް އިންޑިވިޖުއަލް އެފަޓް ހަމަ ވަރަށް ރަނގަޅަށް ދެންމެ މި ގޯލުގަ ފެނިގެން ދިޔަ. ކީޕަރު މިންހާޖް އަތުގަ ޖެހިފަ ބޯޅަ ގޯލުގެ ތެރެއަށް ވަނީ. މޯލްޑިވިއަނުން ކުޅުން ފަށަނީ އެ ޓީމުގެ މުހައްމަދު ފަހަތުން ހައްފާފަށް ޖައްސާލި ވަރަށް މުހިއްމު ގޯލެއް. ދެވަނަ ހާފްގެ 13 މިނެޓާ 40 ސިކުންތު ބާކީ އެބައޮތް. އެހެންނަމަވެސް އެއްވަރު ކުރެވުމާ އެކީގަ ޕްރިޒަން ކްލަބަށް މެޗު މޮޅުވާން އިތުރު އުއްމީދެއް ލިބިގެން މިދިޔަ. މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ޕްރިޒަން ކްލަބުގެ މުހައްމަދު ގައިގަ ޖެހިފަ. ކޮޅު މި ލިބުނީ ޕްރިޒަން ކްލަބުން. އެތަނުން ނާއިފް ބޯޅަ ހިފައިގެން ކުރިއަށް މި ދަނީ. ހައްފާފް ކައިރި ނައްޓާލާ ދެ ކުޅުންތެރިން އެބަހުރި. ނަދާދު ވެސް އެބަހުރި. އޭނަ ފަހަތުން މައިޝާން ނެތް. މައިޝާން ކުޅެން އަރާފަ މިވަނީ ނަދާދުގެ ބަދަލުގަ. އިމްރާން މައިޝާން ކައިރި ނައްޓާލާ ފަރިމަތިން ހުރަސްކޮށްދިން ބޯޅަ އެއްވެސް ކުޅުންތެރިޔަކަށް ނުލިބި ބޭރަށް މިދިޔައީ. ހައްފާފް މުހައްމަދަށް، މުހައްމަދު ފަހަތުން މައިޝާންއަށް. ފުރަތަމަ ހާފްގެ ބަދަލު ކުޅުންތެރިއެއް ގޮތުގަ އަރާފަ ރަނގަޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިއެއް މައިޝާންއަކީ. މައިޝާން އަރިމަތިން މުހައްމަދަށް، މުހައްމަދު ކައިރީގަ ނާއިފް މަޑުކޮށްލައިގެން. މުހައްމަދު ދެ ކުޅުންތެރިން ކައިރި ނައްޓާލާ ފަހަތަށް ޖެހިލާ މައިޝާންއަށް، މައިޝާން އަނެއްކާވެސް މުހައްމަދަށް މި ޖައްސާލި. އޭނަ ވާތުފައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ ބޭރަށް މިދިޔައީ. ސީދާ ގޯލަށް އަމާޒުކޮށްލަން މަސައްކަތް ކުރި. ކީޕަރު ހުސެން ވަހީދު، ހަސަން ވަހީދު. ނާއިފަށް ދިން ބޯޅަ ހޯދި މޯލްޑިވިއަންގެ އިސްމާއިލް އަތުގަ ބޯޅަ މިއޮތީ. އޭނަ އަރިމަތިން ދޫވި މުހައްމަދަށް، މުހައްމަދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ކީޕަރު މިންހާޖް އަތުން ޖައްސާ ބޭރުކޮށްލީ. މައިޝާން އޭނަ ކައިރީގަ އިސްމާލް ޒަރީރު މަޑުކޮށްލައިގެން ހުރި. އިސްމާލް ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ބްލޮކް ކޮށްފަ ބޭރުކޮށްލީ. ޔަޒްދާން އަދި މުރުތަޖާ މި ދެ ކުޅުންތެރިން ކުޅެން މިއެރީ ބެންޗުން. އިސްމާއިލް ފަހަތުން ޔަޒްދާނަށް، އޭނަ ކުރިއަށް ދާން ތެރޭގަ ޕްރިޒަން ކްލަބްގެ އިސްމާއިލް ޒަރީރު އެ ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. މުޅި މެޗުގަ ޑިފެންސް ކުރަމުން އެޓޭކުގަ ވެސް ކެޕްޓަން އިސްމާއިލް ޒަރީރު މުހިއްމު ދައުރެއް އަދާކުރަމުން މިދަނީ. އޭނަ މެޗުގަ ހަމައެކަނި ގޯލު ވެސް ޕްރިޒަން ޓީމަށް ކާމިޔާބުކޮށްދިނީ. މޮޅު ކުޅުމެއް އޭނަގެ ފަރާތުން މި މެޗުގަ ފެނިގެން އެބަދޭ. ހަފާފް ކައިރީގަ މުހައްމަދު އެބަހުރި މަޑުކޮށްލައިގެން. އޭނަ ފޮނުވާލި ބޯޅަ މުހައްމަދު ގައިގަ ޖެހިފަ. އޭނަ ފަހަތުން އިމްރާނަށް، އިމްރާން ވަރަށް ހުސްކޮށް އިސްމާއިލަށް، އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު މިންހާޖް އެ ބޯޅަ ދިފާއުކުރި. ފަހަތުން އިމްރާނަށް. އިމްރާން ކައިރީގަ ހުރި ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އިސްމާއިލް ނަދާދު، ނަދާދް މައިޝާން. މައިޝާން އެއްކަސް ނަދާދު، ނަދާދު ކައިރީގަ މުރުތަޖާ މަޑުކޮށްލައިގެން. ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. ގޯލު ކުރިމަތި ލިބިފައިން ކުޅުން. އިމްރާން މި ފޭބި. ވަރަށް ހުސް ފުރުސަތެއް މިފަހަރު މުހައްމަދަށް ލިބިގެން ދިޔަ، އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވި ބޭރަށް މިދިޔައީ. މައިޝާން. ފަހަތުން ނަދާދު، ނަދާދު ކައިރި މުރުތަޖާ މަޑުކޮށްލައި، މުރުތަޖާ ކައިރި ނައްޓާލާފަ ކުރިއަށް ދާން އުޅުނު ތެރޭގަ މިފަހަރު މުރުތަޖާ ކުރި ފައުލަކަށް މޯލްޑިވިއަންއަށް ޖެހުން ލިބިފަ މިއޮތީ. ޕްރިޒަން ކްލަބުން ހަފީޒް ކުޅެން އަރާފަ މިވަނީ އޭރު އިމްރާންގެ ބަދަލުގަ. މި މުބާރާތަށް ބަލާއިރުގަ، މި މުބާރާތުގެ ތާރީހަށް ބަލާއިރުގަ، މިދިޔަ އަހަރުގެ މުބާރާތުގަ މި ދެ ޓީމު ވެސް ވަނީ ގުރޫޕް ސްޓޭޖް ފަހަނައަޅާ ނޮކައުޓް ބުރަށް ދަތުރުކޮށްފަ. ގުރޫޕް ސްޓޭޖުގަ މި ދެ ޓީމު ވެސް 6 ޕޮއިންޓް ހޯދި. މޯލްޑިވިއަންއަށް ބަލާއިރު ގުރޫޕް ސްޓޭޖުގަ މިދިޔަ އަހަރު އެ ޓީމުން ވަނީ އުރީދޫ އަދި ފަހި އާރްސީ ރެކްރިއޭޝަން ކްލަބް ބަލިކޮށްފަ. އެ ޓީމު ބަލިވި ހަމައެކަނި މެޗަކީ އާރްއާރްސީ. މައިޝާން ޖެހުން ފޮނުވާލަން ގޮސް މިހިރީ އޭނަ. އޭރިއާ ބޭރުގަ ހުރި އިސްމާއިލް، އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކައިރީގަ ހުރި މުހައްމަދު ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރުވީ. މި މޯލްޑިވިއަނަށް ލިބިފައި ކޯނަރު. ދެވަނަ ހާފްގެ ފަހު 10 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. 1-1 ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. ފައުލަށް ބަލާއިރުގަ ތިން ފައުލް ޕްރިޒަން ކްލަބުން ކޮށްފަވާއިރު މޯލްޑިވިއަނުން ދެ ފައުލް ކޮށްފަވަނީ. މައިޝާން ނަގައިދިން ކޯނަރު ވަރަށް ރީތިކޮށް ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ މުރުތަޖާ ފައިގަ ޖެހިފަ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރުވީ މި. ކިކިން އިސްމާއިލް ފަހަތުން ޔަޒްދާނަށް، ޔަޒްދާން ނަދާދުއަށް، ނަދާދު ކައިރީގަ އިސްމާއިލް ޒަރީރު މަޑުކޮށްލި، ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް ބްލޮކް ކޮށްލި. އެތަނުން މުހައްމަދު ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އަނެއްކާ ނަދާދު އެ ބޯޅަ ދެވަނަ ފަހަރަށް ހޯދާފަ ކުރިއަށް ދާން މަސައްކަތް ވަރަށް ބޮޑަށް އެބަ ބްލޮކް ކުރޭ. އެހެންނަމަވެސް އޭނަ ކުރިއަށް ދިޔަ. ދެން މިފަހަރު އިސްމާއިލް ޒަރީރަށް ފޮނުވާލި ބޯޅަ އޭނައަށް ރަނގަޅަށް ލިބޭ ގޮތެއް ނުވި. ރަނގަޅު ފުރުސަތެއް ކައުންޓަ އެޓޭކްގަ ޕްރިޒަން ކްލަބަށް ލިބިގެން މިދިޔައީ. ޕްރިޒަން ކްލަބް ވަނީ މިދިޔަ އަހަރު މުބާރާތުގަ ޕޮލިސް ކްލަބް އަދި ބަރޮސް މޯލްޑިވްސްއާ ވާދަކޮށް މޮޅުވެފަ. މައިޝާން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް ހޯދި. އޭނަ ޔަޒްދާން ކުރިއަށް ފޮނުވާލި ބޯޅަ މުރުތަޖާއަށް ލިބުނީ. ހަފީޒް ފަހަތު މުރުތަޖާއަށް، އޭނަ ކައިރީގަ އިސްމާއިލް މަޑުކޮށްލައިގެން. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މައިޝާން. އެތަނުން މައިޝާނަށް ހަފީޒް ފައުލް ކުރި. މިދިޔަ އަހަރުގެ ގުރޫޕް ސްޓޭޖް އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ޕްރިޒަން ކްލަބުން ދެ މޮޅު ހޯދިއިރު އެ ޓީމު ބަލިވީ އެސްޓީއޯއާ ވާދަކުރި މެޗު. މި ދެ ޓީމުން ވެސް މިދިޔަ އަހަރު ރަނގަޅު ނަތީޖާތަކެއް ގުރޫޕް ސްޓޭޖުގަ ނެރެފަ ވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ނަމަވެސް މިފަހަރު މި މެޗަށް ނިކުތްއިރުގަ ޕްރިޒަން ކްލަބް ފުރަތަމަ މެޗުން ބަލިވެފަ ވުމާ އެކީގަ މި މެޗު އެ ޓީމަށް ވަރަށް މުހިއްމުވެގެން އެބަދޭ. ނަދާދު ފަހަތުން ހައްފާފަށް. ފަހު މެޗުގަ މޯލްޑިވިއަނުން ފެނަކަޔާ ވާދަ ކުރާއިރުގަ ޕްރިޒަން ކްލަބް ނިކުންނާނެ އެފްއެސްއެމްއާ ދެކޮޅަށް. ނާދާ ކައިރީގަ މުރުތަޖާ މަޑުކޮށްލައިގެން އޭނަ ކުރި ދާނު ތެރޭގަ ހައްފާފް. މައިޝާން ހައްފާފަށް ދިން ބޯޅަ، މުރުތަޖާ އެ ބޯޅަ ބޭރުކޮށްލީ ހައްފާފަށް ލިބުމުގެ ކުރިން. ހައްފާފް ކިކިން ފަހަތުން ޖައްސާލި މައިޝާންއަށް. މައިޝާން ނަދާދުއަށް، ނަދާދު. މައިޝާން ޔަޒްދާނަށް، ޔަޒްދާން ކައިރީގަ އިސްމާއިލް ޒަރީރު މަޑުކޮށްލައިގެން އޭނަ ކައިރި ނައްޓާލާފަ ދެވަނަ ފަހަރަށް ދާނު ތެރޭގަ އިސްމާއިލް އެ ބޯޅަ ހޯދި. މުރުތަޖާއަށް ދިނީ. އޭނަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ހުސްކޮށް މުހައްމަދަށް ލިބުނީ. އޭނަ ފޮނުވާލި ބޯޅަ ވަރަށް ރަނގަޅަށް ކީޕަރު އެ ބޯޅަ ބްލޮކް ކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. ޓައިމް އައުޓެއް މިހާ ހިސާބުން މި ނެގީ. ކޯނަރެއް ލިބިފަ އޮއްވަ ޕްރިޒަން ކްލަބުން ދެވަނަ ހާފްގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ. މެޗުގެ ނަތީޖާއަކީ 1-1. ޓައިމް އައުޓަށް ފަހު ޕްރިޒަން ކްލަބު ކުޅުން މި ފެށީ. ފަހަތަށް ޖައްސާލި ބޯޅަ، ކީޕަރު އެ ބޯޅަ ހޯދި. ޕްރިޒަން ކްލަބުގެ ގޯލް ކީޕަރު ހަސަން ވަހީދު ހަސަން. އިސްމާއިލް، އިމްރާން އިސްމާއިލް، އަނެއްކާ އިސްމާއިލް ބޯޅަ ހޯދާ ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު މައިޝާން އެ ބޯޅަ ބޭރުކޮށްލީ. ނާއިފް. ނަދާދު އެ ބޯޅަ ބޭރުވާން ދޫކޮށްލި. އެތަނުން ނާއިފް އަނެއްކާވެސް ހޯދި އޭރިއާ ބޭރުން. އޭނަ ބޯޅަ ހޯދާފަ މަޑުމަޑުން ފަހަތަށް ޖެހިލާފަ. އިމްރާނަށް، އިމްރާން ވަރަށް ދުރުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ހައްފާފް އަތުގަ ޖެހިފަ ކިކިންނަކަށް ބޭރު. އިމްރާނަކީ ދުރުން ރަނގަޅަށް ގޯލަށް ޝޫޓް ކުރާ ކުޅުންތެރިއެއް. އޭނަ ޖާގަ ލިބިއްޖިޔާމު ވަރަށް ރަނގަޅަށް ބޯޅަ ގޯލަށް ފޮނުވާލާ ކުޅުންތެރިއެއް. މިފަހަރު އިމްރާން ކުރި ފައުލަކަށް ޖެހުމުން ލިބިފަ މިއޮތީ މޯލްޑިވިއަންއަށް. މޯލްޑިވިއަން ހައްފާފް އޭރިއާ ބޭރަށް ދޫ އިސްމާއިލް، އިސްމާއިލް ކުރިއަށް ދާން ތެރޭގަ އިސްމާއިލް އޭނަ ކައިރި ހުރި ކުޅުންތެރިޔާ ކުރި ފައުލަކަށް ޖެހުމެއް ލިބިފަ މިއޮތީ. ޕްރިޒަން ކްލަބުން ފަސް ފައުލް ހަމަވެފަ ވަނީ. މެޗުގެ ބާކީ 4 މިނެޓާ 29 ސިކުންތު އެބައޮތް. މޯލްޑިވިއަން ހަތަރު ފައުލް ކޮށްފަ މިވަނީ. މެޗުގެ ބާކީ ފަހު 4 މިނެޓާ ބައިގެ ކުޅުން ކުރިއަށް ދާއިރުގަ ފައުލަށް ބަލާއިރު ދެ ޓީމު ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ހިސާބުގަ މިއޮތީ. ކީޕަރު މިންހާޖް ކުރިއަށް އެއްލި ބޯޅަ. އިމްރާން އަތުން. އިމްރާން ކިކިން ކުރިއަށް ފޮނުވާލީ ނާއިފަށް. ނާއިފް ފަހަތު އިމްރާނަށް، އިމްރާން ކައިރި ހުރި ކުޅުންތެރިޔާ ކައިރި ނައްޓާލާފަ. ދެވަނަ ފަހަރަސް މަސައްކަތް ކުރަނީ އޭރިއާ ތެރޭގަ ހުރި ކުޅުންތެރިޔާ ދިން. އެތަނުން އިސްމާއިލް ބޯޅަ ހޯދާ ކުރިއަށް ދާން ތެރޭގަ ނާއިފް އަތުގަ ޖެހިފަ ބޭރުވީ މި ކިކިންނަކަށް. މި ދެ ޓީމު މިދިޔަ އަހަރުގެ ގުރޫޕް ސްޓޭޖުގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލިއިރުގަ މިދިޔަ އަހަރުގެ މުބާރާތުގެ ކުއާޓާ ފައިނަލާ ހަމަޔަށް މޯލްޑިވިއަން ވަނީ ދަތުރުކޮށްފަ. އެ ޓީމު މިދިޔަ އަހަރުގެ މުބާރާތު ރައުންޑް އޮފް 16ގަ އެފްއެސްއެމް ބަލިކޮށް، ކުއާޓާ ފައިނަލްގަ ވެމްކޯއާ ވާދަކޮށް 2-0ކުން ބަލިވެ މުބާރާތުން ކެޓި. ގަދަ އަށް ޓީމު ތެރޭގަ މޯލްޑިވިއަން ހިމެނިފަ ވާއިރުގަ މިދިޔަ އަހަރު، މި އަހަރުވެސް އެ ޓީމުގެ އަމާޒަކަށް ވާނީ ހަމަ ވީ އެންމެ ކުރިއަކަށް ދިޔުން. ހައްފާފް ކުރިއަށް ފޮނުވާލި ބޯޅަ ނާއިފް އަތުގަ ޖެހިފަ ބޭރުވީ މި. ހައްފާފް ނަގާދިނީ އޭރިއާ ބޭރު ހުރި މުހައްމަދަށް. މުހައްމަދު ފަހަތު ނަދާދު، ނަދާދު ކައިރީގަ ހަފީޒް މަޑުކޮށްލައިގެން. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނާއިފް ހޯދި. ނާއިފް ވަރަށް ރީތިކޮށް ނަދާދު ކައިރި ނައްޓާލާފަ ކުރިއަށް މިދަނީ. އެތަނުން ނަދާދު އެ ބޯޅަ ބޭރުކޮށްލި. ނާއިފް ފަހަތުން އިމްރާނަށް، އިމްރާން ކައިރީގަ ހައްފާފް މަޑުކޮށްލައިގެން. އިމްރާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. ޕްރިޒަން ކްލަބްގެ އިމްރާން އެ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ. މިދިޔަ އަހަރުގެ މުބާރާތުގެ ޕްރިޒަން ކްލަބް ރައުންޑް އޮފް 16 ނުވަތަ ގަދަ 16އިން ކެޓި ދިވެހި ސިފައިންގެ ކްލަބާ ވާދަކޮށް 3-1ން ބަލިވެގެން. ނަދާދް ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ކައިރި ނައްޓާލާފަ ދަނޑު ތެރޭގަ އޭނަ ތެދުވެފަ އަނެއްކާ ދެވަނަ ފަހަރަށް ބޯޅަ ހިފައިގެން ގޮސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ މާމަތިން ބޭރަށް ދިޔައީ. ޕްރިޒަންގެ ކީޕަރު ހަސަން. މޯލްޑިވިއަންގެ ކުޅުމަކަށް ދިޔަ އެ ޓީމުގެ ހައްފާފް ކުރިއަށް ފޮނުވާލި ބޯޅަ ނާއިފް ގައިގަ ޖެހިފަ ބޭރުވީ މި. މުހައްމަދު އިސްމާއިލް ފަހަތުން ނަދާދުއަށް، ނަދާދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރުވެސް ބޭރަށް މިދިޔައީ. ގާތްގާތުގަ ދެ ހަމަލާ ނަދާދު ފޮނުވާލި ދެ ބޯޅަވެސް ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. 1 މިނެޓަށް 20 ސިކުންތު ދެވަނަ ހާފްގަ ބާކީ މިއޮތީ. މޯލްޑިވިއަން އަދި ޕްރިޒަން ކްލަބް ވާދަކުރާ މެޗު 1-1ން މިވަގުތު އެއްވަރުވެފަ މިއޮތީ. އިސްމާއިލް އަޙްމަދު ނަދާދަށް، ނަދާދު ކުރިއަށް. ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ނައްޓާ ދެވަނަ ފަހަރަށް ނައްޓާ ކުރިއަށް ދަނޑު ތެރޭގަ އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްމާއިލް ޒަރީރު ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރުވީ މި. ފަހު ވަގުތު މޯލްޑިވިއަންއަށް ކޯނަރެއް ލިބިފަ މިއޮތީ. ނަދާދު ކުރިއަށް ނަގައިދިން އޭރިއާ ބޭރުގަ ހުރި މުހައްމަދަށް އޭނަ ނައްޓާލާ ދާން އުޅުމުގެ ތެރޭގަ ޕްރިޒަން ކްލަބް ކުޅުންތެރިން ދަނޑު ތެރޭގަ އަނެއްކާވެސް ނަދާދަށް މި ލިބުނީ. ނަދާދު ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ކައިރި ނައްޓާ ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު ހަސަން، މާފުކުރައްވާ، އިސްމާއިލް ޒަރީރު ކުރި ފައުލަކަށް ޖެހުން މި ލިބުނީ. މެޗުގެ ފަހު ވަގުތު ކުރި ފައުލާ އެކީގަ ހަ ފައުލް މި ހަމަވި ޕްރިޒަން ކްލަބަށް. ދުރު ޕެނަލްޓީއެއް މޯލްޑިވިއަންއަށް ލިބިގެން މި ދިޔައީ މެޗުގެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ. ނަތީޖާ އަނބުރާލަން ފަހު ވަގުތު ވަރަށް ރަނގަޅު ފުރުސަތެއް މޯލްޑިވިއަންއަށް ލިބިގެން މި ދަނީ. އެ ޓީމުގެ އިސްމާއިލް އަޙްމަދު ތަޖުރިބާކާރު މޮޅު ކުޅުންތެރިއެއް، ފުޓްސަލްގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އޭނަ ޕެނަލްޓީ ފޮނުވާލަން ގޮސް މިހިރީ. ކީޕަރު ހަސަން ވަހީދު ވަރަށް އިތުބާރާއެކީގަ މެޗުގަ ފެނިގެން ދިޔަ ކީޕަރެއް. ގިނަ ސޭވްތަކެއް ކުރި ކީޕަރެއް. އިސްމާއިލް ޕެނަލްޓީ ފޮނުވާލާއިރުގަ ސަޕޯޓަރުން ވެސް ހަމަ މަޑުކޮށްލައިގެން މިތިބީ. އިސްމާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ތިރީ ކަނަށް ވައްދާލައިގެން މޯލްޑިވިއަނުން މެޗުގެ ދެވަނަ ގޯލު މި ޖެހީ މެޗުގެ އިތުރު ވަގުތުގެ ތެރޭގަ. މި ގޯލާއެކީގަ 2-1ން މޯލްޑިވިއަން ކުރި މި ހޯދީ މެޗުގެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ. ފަހު ވަގުތު ނަދާދު ފައިބާފަ މައިޝާން މިއެރީ. މުރުތަޖާ ކައިރީގަ އިސްމާއިލް އަޙްމަދު އެބަހުރި އޭނަ ނާއިފަށް ދިން ބޯޅަ. އެތަނުން މުހައްމަދު ކުރިއަށް ފޮނުވާލީ. ކީޕަރު މުރުތަޖާއިން އެއްލި ފަހު ވަގުތުގެ ކުޅުން ކުރިއަށް މިދަނީ. އިސްމާއިލް ޒަރީރު އޭރިއާ ތެރޭ ހުރެފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒުނުވެ ބޭރަށް މިދިޔައީ. މޯލްޑިވިއަންގެ ކީޕަރު އެއްލި ބޯޅަ މުރުތަޖާ ފައިގަ ޖެހިފަ ބޭރުވީ. އެ ބޯޅައާއެކީގަ މެޗުގެ ކުޅުން ނިމިގެން މިދިޔައީ 2-1ން މޯލްޑިވިއަން ޕްރިޒަން ކްލަބްގެ މައްޗަށް ކުރި ހޯދައިގެން. މި މޮޅާއެކީގަ ފުރަތަމަ ދެ މެޗުން 6 ޕޮއިންޓް ހޯދާ މޯލްޑިވިއަން މިވަނީ މުބާރާތުގެ ނޮކައުޓް ބުރުން ޖާގަ ކަށަވަރުކޮށްފަ. މި ގުރޫޕްގަ 3 ޕޮއިންޓާއެކީ ފެނަކަ ދެވަނައިގަ އޮތްއިރުގަ ފުލުގައި އޮތް ދެ ޓީމު އޮތް ޕްރިޒަން ކްލަބް އަދި އެފްއެސްއެމްއަށް ޕޮއިންޓެއް ލިބިފައެއް ނުވޭ. ވަރަށް މުހިއްމު މޮޅެއް މޯލްޑިވިއަނުން މި ހޯދީ. މި މެޗާއެކީގަ އަޅުމެން ކުރިއަށް އޮތް މެޗްތަކަށް ތިބޭފުޅުން ދައުވަތު އަރުވަމުން. މި މެޗުގެ ކަވަރޭޖް ނިންމާލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޖާސީ ނަމްބަރ 63، އިސްމާއިލް އަޙްމަދު. އަޅުގަނޑާ އެކީގަ މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ މޯލްޑިވިއަން ޓީމުގެ މޮޅުވި ގޯލު މެޗުގެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ކާމިޔާބު ކުރި އިސްމާއިލް އަޙްމަދު. އިސްމާއިލް، ވަރަށް މުހިއްމު މޮޅެއް ޓީމަށް ލިބިގެން މިދިޔައީ. މި މޮޅާ އެކީގަ 6 ޕޮއިންޓް ލިބި ނޮކައުޓް ބުރުން ޖާގަ ލިބިގެން މިދިޔައީ. މި މެޗު ކިހިނެއް ފާހަގަކޮށްލާނީ؟ މި އަނެއް އަޅުގަނޑު ހަމަ ތައްޔާރުވަމުން މި އަންނަނީ ހަމަ މެޗަކުން މެޗަކަށް ދާން. އިނގޭ މި މެޗު ކުޅެން ޖެހުނު އިރުވެސް ހަމަ އުނދަގޫ މެޗަކަށް ވާނެކަން. ދެން ކޮންމެ ގޮތެއް ވެސް އެމީހުން އަންނަ މޮޅު، އަޅުގަނޑު މޮޅު ވެގެން ނޫނީ ރައުންޑް އޮފް 16އަކަށް ދެވޭކަށް ނެތް. ދެން އެހެންވީމަ ހަމަ މޮޅުވާން މުޅި ޓީމު ބޭނުންވެގެން ހަމަ ކުރި މަސައްކަތް މި. ދެން ހަމަ ފުރަތަމަ އަލްހަމްދުލިއްލާހް މޮޅުވީމަ. ދެން މިދިޔަ އަހަރު މުބާރާތުގެ ކުއާޓާ ފައިނަލާ ހަމަޔަށް މޯލްޑިވިއަން ދަތުރު ކުރިއިރު، މިފަހަރު މުބާރާތުގަ ހަމަ 100% ރެކޯޑާއެކީ ތި ދަނީ. މެޗުގެ ފަހު ވަގުތު ލިބުނު ދުރު ޕެނަލްޓީއަކާ އެކީގަ ވަރަށް ހަމަޖެހިލައިގެން ހަމަ 30 ކަނަށް ބޯޅަ އަމާޒުކޮށްލިތަން ފެނިގެން މިދިޔައީ. ކިހާވަރެއްގެ ޕްރެޝާއެއް އެ ޕެނަލްޓީއާ އެކީގަ އިއްސެއަށް އައިތޯ؟ އަނެއް ފަހު ވަގުތު ވީމަ ދެން ހަމަ ފުދޭވަރަށް ޕްރެޝާ އޮތްދޯ. އިނގޭ މީތި ބޭރަށް ދިޔައީ ހަމަ ޑްރޯއެއްކަން. ދެން އެތެރެއަށް ވައްދާލުމުން ހަމަ ހުރިހާ ކުޅުންތެރިން އިތުބާރު ކުރޭ ޕްރެކްޓިސުން ފެށިގެން މެޗާ ހަމަ އައިރު ހަމަ ދުރު ޕެނަލްޓީއަށް އަޅުގަނޑު. އެހެންވެ ހަމަ އެ ކޮންފިޑެންސް، ޕްލޭޔަރުން ދިން ކޮންފިޑެންސްގަ ހަމަ މި ޖަހާއި. ގްރޫޕް ސްޓޭޖުގަ ބާކީ އޮތް މެޗު ހަމަ ވަރަށް މުހިއްމުވާނެ. އެ މެޗުގަ ފެނަކަޔާ ދެކޮޅަށް ނުކުންނައިރުގަ ހަމަ މުހިއްމު މެޗަކަށް ވެގެންދާނެ. ކިހިނެއްތޯ ފުރަތަމަ ދެ މެޗުން މޮޅުވިޔަސް ފަހު މެޗަށް ނުކުންނައިރު ޓީމުގެ ވިސްނުން ހުރީ؟ ހަމަ އަޅުގަނޑު މޯލްޑިވިއަން ހަމަ ވިސްނުން މިވަރަށް ހަމަ ހުރިހާ މެޗަކުން އަﷲ އިރާދަ ކުރޭ ހަމަ މެޗަކުން މެޗެއް ހަމަ ފޯކަސް މި އޮންނަ ހަމަ މޮޅުވާން ދޯ އިރާދަ ކުރޭ. ބޯޅަ ކުޅޭނެ މޮޅުވާން. އެހެންވެ އަޅުގަނޑު ހަމަ ބޭނުން މޮޅުވާން އިރާދަ ކުރެއްވިއްޖެ. ޝުކުރިއްޔާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. ޒުވާނުން މިތާ ހިއްސާވެލާ ވިއްސާރަތާ ހުދުގެ ކުލަތަކާ. ކުޅިވަރުގާ ވަކި ޖިންސެއް ތަފާތު ކުރުމެއް ނެތި ބަލާ. ކުރިއަރުވަން މި ދީބާއި ވަތަނާ ގައުމާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅި ދަނޑުގާ. އާރުލާ ކުޅިވަރުގަ ޖީލެއް، ވާގިލާ ޖޯރުން މި ދީބެއް، ބާރުލާ އިއްވާ ޝިޢާރެއް، ޔާރުނޭ ޤައުމީ ނިދާއެއް. ހާ އުފާ ގެނުވީ މި ވަގުތެއް. ގަޖީލޭ، ވާގިލާ ޖޯރުމް މިދީބޭ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅިދަނޑުގާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅިދަނޑުގާ. ޒުވާނުން މިތާ ހިއްސާވެލާ ފެއްސާރަތާ ހުދުގެ ކުލަތަކާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ ހިތްވަރު ކުޅިވަރުގާ ކުޅޭ މުޅިދަނޑުގާ. ޒުވާނުންނޭ ކުޅޭ ޖޯޝާ